Ο Μήτιας Ασοκυλκής ασουσαλατσί την γειτονίαν, τον καλός άνθρωπος, εγάπανεν τη γαρίνα την παρέσαν και όλεν τον κόσμον και ασωστόμανα κακό λόγον καμίαν και θα έκουες. Άμα όπως εγάπανεν όλεν τον κόσμον, έτσι εγάπανεν ο Καρύψ τη Ρακίν και τα μουχαπέτια το επίνεν με τον φίλον την Ανίσεν, τον Γεμεντζετσίν το Σταύριν. Ατά τα δύο το είπα σας, εθαρώ πως εγάπανε να τα κι άλλο πολλά ασόλια και θα εξηγώ σας για το ποιον λέγατο. Έναν ημέραν Δευτέρα έτον, εγανεύσεν ο Μήτιας και σου έφαεν έναν βούκαν ψωμίν και γαΐς, εσκόθεν να φέρσω καφενίον. Παρεσούλα τριγώνα μου, εγώ θα πάσω καφενίον να ελέπω τη φίλτσιν και απάσω μεσημέρ θα κλώσκουμε πεις να τρώμε εντάμαν. Ντο θα μαϊρεύσεις περιστέραν. Ατά τα παρεσούλα τριγώναμ και περιστέραμ, έλεγε να τα όντες θα ήθελε να εφτάιτε κοινού. Φασούλια με τα λάχανα θα μαϊρεύω τσικάριν, τέραν μαριεύς, είπεν η παρέσα. Την ώραν πεσούμωσαν σε ξόκορθον ο Μήτας, κάτε θυμέθεν και σταμάτησαν να τον... τώρα έρθεν σονούμ να μαϊρεύω γιουβαρλάκια να τρώμε τάλ την ημέραν. Τέρεν όντες τα κλώσκεσαι, δε βάσω κασάπκον την Παναήτε και φέρον με έναν οκάν κιμάν. Καλά, καλά, άμον το απίταξής με, άτσπα θα εφτάω, είπε ο Μήτιας. Αρεπίεν στο καφενείο ο Μήτιας, επιάσταν σαρακία και τα μακρά τα καητέδας με τον Σταύριν, επίεν απόγευμα και άλλο κυλένε να πάνε στο σπίτια του. Έβρεν ο Φίλιππον τον Αθανατήλ το λένε, άρα την έσαν. Τρώνε, πίνε, τραγωδούν και νιέτ κι έχνε να φεύγνε. Άχαρον ο καφετσής, τι δεν κυλέει, φοάται θα ευρύκ την πελιάνατ. Εσκόθεν κάποτε ο Σταύρης να φεύγνε κι ας σου εστάθεν ένα ξάι και ενόντζεν, είπεν. Όλαν, Μήτια, εντόκεν σονούμ ο κουμπάρος ημοστήλων τη Λισάφσα σοραγιάν, πολλά εφιερωθεί μέσα τον, ντούλες κι πάμε να ελεπουμάτων, να πίνουμε ένα αρακόπον και μετεκίνων. Σατά ο Μήτιας, όχι καμίαν κι έλεαν. Έπηγαν κρυφά σιγαρίδες απ' τον πίσω μαντρίν, έζεψαν το γαϊδουρόπον στο μικρό την αραπάν και χπάσταν για το ραγιάμ. Ευράδυνεν όντες έφτασαν, επίαν εντόκαν την πόρταν και ερχίνεσαν έναν μακρύν καητέν. Πολλά και πίεν, εξέβεν ο στήλον, εγκανιάστην και καλωσόρτσεν τη φίλτσατ. Καλώς τα παιδεία σου Κυλκής, αρελάτε απές, άλλον τότε ρείτε. Έπε κι εκλώστεν και εκούιξεν τη γαρίνατ. Λίσαφ, άλλο μιστέξ, έρθεν ο κούμπαρον, σπάξον έναν κοσάραν. Άχαρέσα η Λισάφ, ντόνα έπινεν και χάλασεν το χατήρ της στήλωνος και έσπαξεν την κοσάραν. Εγαβούρεψε να τεν με το φρέσκον το βούτυρον, έγκεν και τσάκωσεν 3 τρανά κρομίδια και έναν πιάτον κομμάτων ελαίας. Μουχαμπέτ χωρίς κρομίδι και ελαίας κοίνεται. Έφαν, έπιαν, ετραγώδεσαν, εμέρωσεν η τρίτη και χαπέρ και πέρανάτο. Τι είναι κάθουσαν, έτρωαν έπιναν και η μόρσα η Λισάφ εκοβάλδεν. Με τη Ρακίν και τα τραγωδίας έρθεν ξαν το απόγευμα και χαπέρ ξαν και πέρανάτο. Εσκόθεν ο Μήτιας και λέει,
Παιδεία, ώρα να κλώσκουμε στο σπίτι μου. Αρμένικον επίκαμε τη βίζιταν. Εσκόθεν και ο Σταύρης και είπεν, καλά λες. Εσερέτσανε τον κουμπάρον και την κουμπάρτσαν, εξέβαν συναραπάν και πέραν τη στράταν για το Κιλκής. Σίτε επέγναν εντόκεν σωνούν τιμήτε ο φίλος την ανήσιν, σαν κάτω τα Θεοδωράκια, ο Φέτιας. Εκεί τη Φέτια, ντόνα γίνεται ο φίλος είμαι ο Φέτας, πολλά ερωθεί μεσά τον, ντόλες πάμε, συστράτανε μουν είναι τα Θεοδωράκια. Α, τώρα έρθεν η σειρά της Σταύρη να εφτάει το χατήρ θυμήτε. Κι αμε πορώ και χαλάνω τη φίλον όσην το χατήρ. Έκλωσαν την αραμπάν και έρθαν την ώρα το ευασίλευεν ο ήλιον στο σπίτι Φέτια. Ο Σταύρης επέρεν και εντόκεντο το ξάρ σικεμεντζέ στα κόρδας και η μελωδία εγόμωσεν τον τόπον. Έξεν ο Φέτιας στην κεμεντζέν, έτρεξεν ένοιξεν την πόρταν και καλωσόρτσενατς. Καλώς τα παιδεία, ελάτε, μη στέκους του να παίξ και ρηγάτε ασόγκριον. Ελάτε να χουλένω σας. Εκεί εκλώστε στο σπίτι Κώστη τη γειτονά την ανήσιν, που επέρωνατς χαπέρ και εξέβεν και τέρνενατς. Άιτε Κώστη, άλλο μιστέξ, έπαρτε γαρίς και ελάτεν, είπε να τον. Άλλο που και θέλεν ο Κώστης, γιατί κι ατός, άμον και εκείντς, σειρακίν και στο Μουχαμπέτ, όχι και έξερε να λέει. Έρχομαι Φέτια, έρχομαι, να φορώ τα παπούτσια μου και έρχομαι. Ναι παι, έλα κι ας είσαι και ο ξυπόλυτος κι πειράζ, είπε ο Φέτιας. Αρέβραν την πελιάνα του η γυναίκ τη Φέτια και τη Κώστη να ετοιμάζνε το τραπέζ. Πολλά και πήγαινε ετοιμάιν και το τραπέζ, τα λάχανα τα στύπα, τα πυροσκία με καρτόφια και τυρίν, τα περέκια, τη Αβραάμ και τη Ισαάκ τα καλά. Τα τραγωδίας εδίναν και επέρναν, τα ποτηρόπατηρακής εύκαιρα καμιά και επεμέναν. Εμέτσαν και τη γυναίξ, πεμερακλώθαν και τραγώδεσαν τα 40 μήλα κόκκινα και τη τρίχα στο γεφύρ. Εδέβανε τα ώρας, μέρος είναι η τετράδικια την ασκούντανα στο τραπέζ κι λένε. Έρθεν μεσημέρτς, απόγειμαν, κι άτιν τρώνε, πίνε και τραγωδούν. Μίαν έσκωσεν το κεφαλομήτας, είδεν ο ήλιον πάει στο βασίλεμαν και είπεν. Άιτε Σταύρη, πάμε στο Κιλκή στα ραεύνε μας. Έξεβαν συναραπάν και πέραν την Κιλκισή τη στράτα. Ευτυχώς το γαϊδουρόπονε τον έξυπνον και έξερεν τη στράτα. Άμα επεμένεν σε εκείνς, αλλού θα επέγναν με το κεφάλι το επίκαν, ασο πολλά τυρακίν το έπιαν. Ακόμα ο ήλιον και βασίλεψεν καλά και αναχάπαρα την ώραν πεσούμοναν σιγραμμάτιναν, τερούν ένα στον άλλον αγνά. Ναι πενήτια, εξέρς ποιος εντόκεν σωνούν. Ποιος, είπε ο Μήτας και τέρεσεν κατά κέφαλα, γιατί εγρίξεν το θα έλεγεν. Να, εκείνος ο φίλος την ανέχουμε, ο στόφορον ο καλός ο τραγωδάνων, ασυγραμμάτιναν, ντόλες να εφτάει. Εσύ ντόλες κι πάμε να τερούμε από σου μόνο εφτάει. Έσυρεν τα δουκάλια ο Μήτιας και η αραπά επέρεν τη στράταν για τη στόφορον στο σπίτι. Όντες έρθαν έξα συμπόρταν, ο Σταύρης εξέγγενε και μετζέν και έπαιξεν την καητέν, σοπάνεν ντόγιος μάσισε, που πολλά εγάπανε να λέει ο στόφορον. Πολλά και πήγεν
Ένιεν η πόρτα και φάθεν ο στόφορο με τα χέρια ανοιγμένα να αγκαλιάζει και να καλωσορίζει τη φίλτσα του. Χωσκιαλντή, πώς έτωνα το καλόν, ελάτε απές άλλο κι αφήνω σας να φεύγετε. Άρα έρθαν και συστόφορονος, έφαν, έπιαν, ετραγώδεσαν, ευράδινεν, κι άτιν τρώνε, πίνε και τραγωδόν. Σα τελευταία ασου εμέρωσεν η πέφτη, εσκόθανε χόρεψαν και έναν σέραν. Πουρνά, εσαιρέτσαν το στόφορον και τη στοφορίναν, εξέβαν συναραπάν και το αχουλίδικον το γαϊδουρόπον έγκαινα τσοπήσεις ο κυλικής. Προτού να πάει στο σπίτι ο μήτας, ασου συφτένε πιεν το σταύριν σε κοινού το σπίτι, εδεύε να σου παναέτε του κασάπ, έπαιρεν έναν οκάνκιμαν και έρθεν στο σπίτι. Έσταθε να φκά συνάβλιαν σε έναν σκαμνόπον, έψεν έναν τσιγάρον και πεκεί εκουήξεν. Πάρε σούρλα, έλα τριγώνα μου, έπαρ την κοιμά να μαϊρεύσει τα γιουβαρλάκια, το είπες με. Ένοιξεν την πόρταν η παρέσα, ετέρεσε να τον άγρια και πεκεί είπεν. Έβρες τη στράτα να γιαράευτε, έρθε σαν πρόκοπε, α τώρα ερέχθες να τρως και γιουβαρλάκια, το σκατόμ γιουβαρλάκια θα τρως. 4 ημέρας φασούλια με τα λάχανα θα φάζωσε κάθαν ημέραν. Ατά είπεν και εντόκεν και σπάλτσεν την πόρταν και εφέκεν τον άχαρον το μήταν συνάβλιαν να καπνίσει το τσιγαρόπονατ. Ο ετεψής ο μήτας και νέσπαλεν την κοιμάν, άμα το στόμα να ξάκι ένιξεν. Και τον έλεγε ο καρύψ, ας σου έξερε πως το δίκαιον ήταν την παρέσας. Άμα με θαρείτε πως έλαξεν το χούινατ. Τυλίκονος το πως να τα αλάετε, άμα το χούινατ καμίαν. Α, έτσι κι λένε. Άρα έτσι εγλένταναν εκείνα τα χρόνια που κέσαν ναι τα ραδιόφωνα ναι τα τηλεοράσεις. Το Μουχαμπέτ έκρανεν 3 και 4 ημέρας. Α τώρα επέραν τα χούλια τη κοσμή, μετά τα το λένε και δειχνίζε σας ευθελοκούτια. Άλλο τα κάτια επέμενατς να γλεντούνε άμον ανθρώπου.